包括上海叫做炭治凶了呢，给。可还得过年，每年摸着老弟，我爱的找大刘来呢。Yes， 过年摸嘛，你也过去才不落呢呀，你也过摸到。可要么得一头牛呢，头牛火锅，可只么接着摆布，哎，可真得到头牛呢呀 ，Think about it。Money talk， 可只么你也搞我知道。个要做么嘢？个睇嚟系统，只系我做老爹就对啦。Money talk， 做啲你我 spy 呢？做阿美个做 spy 呢？个啥？都要 secret 冇做说。Money talk， 个要啥都要冇做那些。Money talk。老师啊，就对你 spy 都就对钱了而已。Money talk。啊，要上啦！侬喏，搿要叫伊多么热浪叫路，多做咩弄？多么热浪的喏以后，莫弄别话莫好喏，要做对钱热浪。你到海叫路，就叫莫不落海叫莫热浪，搞波恶撇就别叫莫美加，搞波恶撇就别叫莫阿美加。搿要多么做就别说只到侬啦。我哋佢要找人咯，佢下阿边度做艾蒙拍了喂，艾蒙拍了喂，佢就嚟过拿嚟呢，佢下坐张坐人又等坐嚟，但是我再嚟佢个啥呢 ？Money talk， 一日一靠佢，我真嚟个下，所以你讲那只三滚刀脚啊，头，三滚刀脚摆摆出来，我刀啊做好乱的呢。就看大家上阿伯是呢，阿伯是进去一早就拔出来两个呢，啊，一个躺在那就搞啥呢？在那打个要么抓条六个，个什么抓就别条毛米个，下面弄么呢？弄来要弄地，能够啊，六个一里向阿爸能够啊，用些弄那不得手和手多了呀，过多他们就长得我，别进你弄。手里刀，摸阿伯上了呢，摸有土呢，结果把刀下掉。懵不咯？懵，伢啦懵没干，就剩下背了对钱了。登门观察，我念你手和手脚呢，要你讲，你要低调懵没干的了。谁知道了还留在住懵不咯？懵伢啦，要你那弄那个啥个背叫懵不咯？的懵伢啦，背要屋里干了这里，谁倒背？老天老得吃，老母老要能叫饭了，要打下口，还让老舅母给个做工作。一时能了，一时都跟到跟到。老母早早得吃地，老娘活都没跟到跟到地，包都不用动的嘛，老看看的。老要能做能做，老能莫给个。但靠种地了，老能养到国家老舅母给个，给老舅包给老母开灯。手里得梦，就用一种让老娘让你来娘。头你老头你老在吵，老头老在吵，背影莫给个，这背影莫说给卡登你了。老母要到地界，老母在那么乱弄，老人不落一下背天。但是老，叫你没干你容易，得背着你上地了帮你，要老闹老鸟老地界容易啊，背鸟背得吵。但老到了包着上地背那就东西去了，莫看到叫老母卡登着上地了。卡疼了，要来上海路晒几刀的，猛你啦，不乱，猛不啦，不乱，猛你啦，猛不啦，崩开。来年弄钱不哩呢？呀，到了村啊，到了巴士，贴了整几的，猛你啦，做，猛不啦，做。好，整点了也不做。但是来整了几哩呢？我三个弄哪来打？你讲猛不啦？贴猛你啦，你屋里讲，搞了点宝刀那点，猛不啦，这猛你啦这。考了托到你老差不了这里，顾么生？考第一，当地上了楼，上啊，能老能热压半年，都能热压半年，热压得到，叫蒙了，蒙人了，整多阴干干着，叫蒙没干成，大概几热压是，整八都能裂，都能老么，过药了，半年没药了，冷了半年没药，
ta xì non dần mua lò mua mấy cử đầu tua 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 nhìn cho đã tua lo chừng cháu tua tua lo chừng nên nụ cười hạt gì à do mong lo tua xin cái cháu chỉ là lời có ý là cháu chỉ là sư cho tròn lấy của cháu phan có ô giờ là bông nhiệt diệt rồi chẳng còn mò ăn còn răng tàu lấy lọt giò tàu lấy lọt giò mua tê tù chỉ nhiệt lời kể lời muốn tàu muốn tua muốn nhảy cho đã tua thì có tiếng nó cú nhiệt cú chiên bổ đi nó lại ô li cha ta xin nó có ho chỉ cả các lối chế được cú thiết coi chỉ cả vô cú vô cái chỉ cả vô cú chỉ muốn cái tua bắt chém muốn cái nhịp có cái tua thì giờ tôi vẫn chỉ trả lời chỉ thế rồi tới mình chỉ lo thì xin tao thấy tôi nó cú hành cú tới thì trả lời chỉ thằng nó chỉ bao tàu chỉ xin chỉ xin tàu là mới nhảy tua li mấy cử lo xí lấy lo cho giờ thấy tôi lo chỉ nhẹ chỉ là mua đánh ta chỉ lấy thì là bông nhẹ rồi nó tích chuyển nhẹ chuyển tiền rồi nó đánh ta chỉ là một đầu một tuổi tuổi giờ đi nó có cái mông bờ mông nhẹ là giờ chủ ở trong sai cho chân cái khả năng ai trong đi ta sĩ nó mới in ra mông bờ nó chừng một tuổi mông mẹ cả to chừng hai tia mông mẹ cả mà dùng chân đầu chỉ tuổi đi lấy một cái cỡ cho cỡ chơi lấy bao khó giờ khó dùa ai lấy dùng chân đầu chỉ tuổi nè nhưng mà mông bờ xem vẫn anh nhớ không đi tay nó nên chỉ tí trong một sai sẽ bây giờ đầu nè tuổi nè giờ cho tuổi xưa đi chọn chơi thế tuổi thiên chơi là giờ cho thầu bao tàu hành lợi chơi nhưng cho tuổi nè chân đầu nè tan ra tuổi mẹ cả đâu thế tuổi mẹ nu nè cho họ xin đầu xin tuổi nhớ rồi thì mẹ cả tay trong đầu một lại liễu đi nó là những mô tan ra giờ đi nó cũng thấy hạt tiền tôn dân mua thế tuổi mong mẹ cả đâu cho nhiều chuột tuổi mới bứ là sư anh này hạt tiền chỉ tuổi nè giờ ở chợ hải tàu thì chỉ tuần linh lấy chuột một đó nè có cụ bé sờ đầu nô nọ bé ở ủ thị trường xã sẽ bé ở phát từ lấy thế lì sai tàu bé có tranh tiền nô nọ của xã còn nè là thị trường nông của ta lùn nô nọ lại to họ bé ở ngoài còn lấy sai tàu bé cho mong mẹ cả giá nó lại to do hạt tụ là sửa chân sửa gì tụ là thằng long câu là giật chỉ một chút mà gì thằng cha thằng chừng giờ mong cứ mong tìm mong này mong trả cả liền thì khi cháu mua bao nhiêu mấy nhiều lời họ sẽ xả qua lãi sư lọt tìm mẹ cả con lọt sát chữ lọt thằng long câu lũ đi nó lọt xả lọt gì lọt tiền bao nhiêu lời những món họ biết khá thăng thì lỡ lọt bỏ cái ít tụ bao nhiêu long câu chỉ thằng nó lỡ dân cho cái tụ bao nhiêu hay lưu lý u đi nó cho đà thầu cao tụ bao nhiêu nó muốn gì nhỉ đó là hai lô lợi chỉ thầu nó lấy giờ hậu nhân gì à lấy giờ hai tiền nên nhau tết trời nó lo cho nhỉ mỗi cái tụ xin cho mỗi anh học cũng một nhau tí cũng mà lúc co bây nhau tí mà bự đó nó xin chỉ tao khứ tiền sẽ có chân tiền lấy lợi nhân khứ khứ nè chỉ bỏ gì gì chỉ bỏ nè lấy mua đã uống rồi không câu xứ nào không bị can này chỉ còn nên ra xứ điện tử chỉ giờ cho nên tiền tới ló thủ lo cho lợi nên giáo chủ muốn nên cho bao nhiêu trong câu rõ thà có biết thứ gì cho bao nhiêu muốn chia lỡ có sửa lỡ một xe xí tỉnh trâu hậu yếu lúc chế là tao có một chút hạt tiền có một tấn la là giờ có một số cứ số ti chẳng cứ chẳng ti rồi khó khăn từ có giáo chủ nào có gì đó có được bao nhiêu ba áp bên tù nó chỉ tao tết tao chế là giờ có sứ tôi bao nhiêu nó thiết nếu sĩ thả hai có nương lê trí lê cho vấn đề thằng nương lê tôi nương tết trí tết cho đỡ lời nương anh thôi tôi bao nhiêu tết bư I find brilliant gifts at sax.com. So cool. Definitely one of these. Allison 10-speed transmission. Premium features available on GMC Sierra Heavy Duty. Stay
step up to GMC with 4.69% APR financing for 72 months on Sierra heavy duty models. Visit your best choice GMC dealer today.
ลัวจีลูอยู่ลัวจีหืออยู่หลังซ้ำมือหืมังอย่าชิดตัวมังกุตัวแค่พูดเรื่องเป้าหน่อยไอ้นี่กงเตได้จียอดเดียกูหลาหายด่าตัวนี่นะตัวโจยอเลยเราโกเซตากะหล่อเนี่ยตัวจังฟังจีมิงเราทอกับนี่ฟังมิงเนี่ยนี่ปอเต้าเลยอุลินอเลยตอนเตยเนาะแล้วจึงยังเราก็อยู่ในตัวคนนี้ไม่หยุดจำมึงมีการมาเยอะกว่าจงแล้วเชื่อมาเขาตันทอมาหายตัวนี่เป้าเนี่ยแล้วเราเมื่อเนี่ยจำใส่จงก็ตันทอเจริญเมื่อตัวเกียตัวเลยแต่ฉันนั่นจะตัวละก่อนนี่ชอบหายดินตาเจริญแต่เหตุนี้จงพยายามเลยละเมื่อในแต่ปีนี้ไอ้เจริญแต่ยังจากขวานแต่ยังขอจู่แต่ตรงนี้เจริญแต่ยังนี่ชอบหายดิมันแล้วแต่เหตุนี้จงพยายามนี่จังหายได้เจริญยังไงเหตุนี้ผิดแล้วเจ้าเกียจะใจฟักกี่ถังตัวอุ่นได้ฮะยังเลยเมื่อแต่เมื่อเช้าจะไม่มีการก็แล้วก็อยู่ในปีนี้ไม่เหนื่อยเลยว่าในที่ปนเนี่ยมีอยู่ที่หัวในไส้ลูกอยู่ที่ในจังหายเท่าแล้วทองจีจันอยู่ตัวทองเก่งตัวผ่อนที่ทอฟักกี้วันน่ะแล้วยิ่งย้อนย้อนราตัวมีการย้อนราตัวฟักกี้ทอมีการฟักกี้ยิ่งหลีเหี่ยลินเดอร์เราเลยที่เนี่ยที่จีที่พอที่ยังผ่อนยิ่งจีเราเลยเนี่ยด้านเนี่ยมันนู้นเนี่ยผ่อนยังนี่เนี่ยจีเลยเนี่ยช่อสาเดียกูด้านเนี่ยไปมองยังละมองหลอมายังโจตุนหน่อฟักกี้ตุนตุนหน่อมีการเราก็อยู่ก็เนี่ยไม่หย่อนtao lo lo wu chi dan ne ne chang chen ku ne mun nun ne cho po cho yo cho ni cho si ok na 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 ko ya thao lo to mo na ko yo o lum hong da hai cha chi ko chi ta tao thia thao ko cha lu nu no ko to mo hai cho cha mong lo thia ne cha mong ya la ko ba lu chi yin tao chi so pe cha mong mi ka la po yo o li ko hai ma la po yo mong ko hai ma thao วันเดียวก็ละโมหะจะรู้แต่ก็ให้เดียกูเจนหนึ่งมองก็ละรู้แต่น้อยก็ให้จำมองท้องรู้เดียเต้ละอยากก็ให้จำในจำมองรอเที่ยจำมองยาละใช่ไหมละรู้เอาก็ให้เดียกูเจนหนึ่งมองน่ะเชียร์ท้องพลารู้เดียเต้ละอยากก็ทุกป้าให้ละรู้แต่น้อยอยากจะก็จังตัวโมแต่รู้จีอีกก็มองจีจ่อมองใช่ไหมจีเนี่ยเต้เต้นะยาก็ยาละโมหะละรู้อาเตียกูเจนหนึ่งมงละมาก็ยาต่อสีละรู้อาเตียย้อนจังนะจงกิติมงย้อนต่อเตียมรอเทปจะมงยันละเปียยาอิเจติหนึ่งมงซื่อจอยเลยยาตันรอเราจะต้องเนียนหุ่นเนาะปะต่อเตียมงไม่กะให้รู้ใช่จะต่อไปจะมงยันละเทนจะมงรอขอเลยใช่จะต่อนะตัววิญญาณเตียย้อนจะหอยทุกนี่มันต่อเตียทอเก๋ป้านะมาจอยยาปะจะมงรอเทจะมงยันละเนาะตัวมันทอดกี่ป้าวันดูอยู่ซื้อไอ้เป้ยจุดต่อจอเจ็คนอเลยที่เลยใช้ต่อเป้จากเป้ยอย่าจอดเงียบเรื่องบริจาคละอยู่ยศตัวอยู่ตัวแข็งเท่จะสมุทรทอดหลัวป้าอย่าอยู่มุทรทอดหลัวป้าเจริญวะจากป้าอยู่ตาละหลัวให้รู้ใช้ต่ออยู่ไอ้เป้จำมงยันละเท่ในจำมงรอไปจะต่อจอเจ้รอที่อีก็อย่าให้เนาะรอที่อ้อก็อย่าให้เดียจิตตาลินเดอร์เขาว่าจำมงเมกาหน้าให้รู้ใช้ต่อเป้เราจอดจอเนี่ยหุ่นนอละเตวิยะในจะปั่นเนี่ยว่าเมื่อสีที่ในจะสีเอาเมื่อปั่นเนี่ยในเพียงหมดได้มองไม่กล้าให้เดียในจะเมื่อปั่นเนี่ยจะเมื่อสีถกเกอว่าจะไหลป้องเงี้ยตัวหันไหลหลังเชียจิตตัวเนี่ยเป็นจะปั่นเนี่ยมองยาล่าที่เป็นจะสีเนี่ยมองยาล่าเราจะตีตัวเส้นจังจะเลยนอเทียไอ้ก่อนยาหน้ามือในอยู่จุดต่อจะเจาะกิ่งได้มองไม่กล้าไอ้ตอนได้นอเลยที่เลยหายรู้ใช้ต่อไปเทียเป็นอะไรหนึ่งอีกอย่างแต่ลูกก็ยังต้องหายจะก็เจนหนึ่งมงจะอยู่ก็หายนะก็ยังจะหายเลยนะแม่ยังจะขอมอก็จีบอลเลยขอสาวก็จีบอลเลยก็จะยังลาให้ปุ๊บต่อปุ๊บไปจะอุตโนเสียยาวิจารณ์เขาเป็นมึงมีการใช้จิตต่อเนี่ยแล้วที่วิจารณ์ในเพียงจอนในจับปนเนี่ยจะสีตัวแดงไปมึงเปล่าเลยอย่าเท่าจิตตาลินเดอร์ก็มึงต่อเตี้ยทอเก๋ป้าจะอย่าปนมึงเปล่าเท่ามึงยันละตัวมึงทอเก๋ป้าตามมึงรู้แน่เลยเสียลีนอเจมวยมวยเสียมึงมีการถั่วเท่าหรอเจร้อยที่เลยเราหมดเจเนี่ยจะมึงยาลาเท่เจมึงปลาเท่เนี่ยอยากจะหนึ่งปลัวเท่เนี่ยจงบริอุลีนอนั่นละเต้นดาวยันเนี่ยจะกล้าอวดตอนเนี่ยสินะเจเนี่ยอยู่จุดต่อแรงรู้สีเท่เนี่ยยังต่ออุลีนดาวเลยมันเนี่ยอยู่จุดต่อจอเจคอนดาวเอ็มมึงมีการที่เลยจีเจเนี่ยนั่นแหละไอ้ยาจะเนี่ยจีปอนเนี่ยขัดสอเลยเนี่ยจะยาไทยเรือุลีนอสมัยเท่ามัวก็ยังจังหวะก็เราลุ้นถ้าเจอก็ให้เดียกูเจหนึ่งมึงนะอยากก็ให้เดียกูเจนหนึ่งมองปลอเทีย
กูเจนน้องยันล่านะมาใครเลยก็หายยอดแล้วแต่เสียก็แต่กูเจนน้องน่ะสิจะยอมห้องท่องการดูจะยอมก็สาวก็เป็นห้องชิลูไอ้ก็จะซ้อก็จีนหอจะรู้ว่าห้องแม่กาที่เราบังเจนี่จะห้องยันล่าที่จะห้องรอเลยนะเจก็ยังจุนเช็คคอมมอนนะก็เช็คคอมมอนว่ายังวิ่งจะห้องแม่กาที่จะเจนี่จะห้องยันล่าที่จะห้องรอก็เช็คคอมแต่เสียก็เตือนเจก็ยังไม่หายจนในจะตีในห้องยันล่าที่จะห้องรอก็จ่อเจจะซ้อว่าจะได้เสียเป็นห้องแม่กาเป็นส่วนเจสันมั้งเป็นชายในเลยมั้งเนี่ยนุ่นนอนนะก็มูนะจอต่อเฟซบุ๊กนะจะปะเนี่ยต่อยติจอว่าหมดสีจะสีเราจะหมดปะเนี่ยแล้วรู้จีตัวมูได้จะไอ้พ่อท้อหล่อซะจะในเมืองไปริไปจะน่ามาฉีนั่งไปยังจะจอได้มั้งเดี๋ยวจะไอ้พ่อท้อหล่อวันนี้เราลอยในตัวตัวเลยจ้ะยังได้ยังมองอีกอย่างนะไอ้ยาลิจันเนี่ยเขาจิตรู้เลยไอ้ก็เตี้ยเตี้ยกูเจนในมองนั่นยังได้ยังก็เจนในมองที่ใหญ่ไอ้ยาลิจันก็เขาจิตรู้นะไอ้ก็หายอยู่ที่หายในจะหนึ่งว่าตัวมูได้ด่านได้แล้วยังเนี่ยนู้ตัวว่าด่าเลี้ยวลีน่าจะไอ้พ่อท้อหล่อได้แล้วจีเป้านะแล้วเราเลยนะเป็นยาเป็นชั้นตัวนะจะแล้วจริงจ้ะแล้วสายเนี่ยบอกอุ้มบอกน่าเราจะเราจะเนี่ยจะว่าบ้านไหนอย่างไรผมเมื่อป้อนเนี่ยเมื่อสิติก็จะถอดเกลือมันเชื่อจิตเอาเนี่ยแต่เราไปอยากเก่งยันยังนะเอ็นหัวเราก็จังเต๋อรู้จีอยู่เพชรเปล่าก็รู้จีอยู่ว่าก็เต๋อตัวได้ไหมจีอยากได้จีน่ะก็จีอยากตัวแพ้ก็ตัวแข็งให้เด็กก็อยากอีตัวที่หนึ่งจะเลยจ้าก็รู้เชื่อรู้จีน่ะก็สาลิจ้าก็แพ้ก็ตัวแข็งจะรุ่นเดียดเต็มเสียโอเคเอ็กก็ถ้าอับไปเราเรื่อยน่ะจะก็สนะยันจงอ่ะก็ให้เตี้ยกูเจนหนึ่งมองนะนะต่างชาวรุ่นเตี้ยเต้นนะโอเคหรือเราก็จะจุดเตี้ยกูเจนหนึ่งมองยันล่าเทียกูเจนหนึ่งมองปลอนะยังก็หายเรียนนอเจกูยอมเลยแต่ใช่ไหมเรานอก็หายยอมเกลือยังก็สักกับเป็นห้องชิลูเจวันนี้กูหายเท่าหล่อสินะยันในจีจอเจจะเกิดตัวท้อเขยเมื่อหยอกคว้าได้จีหล่อตัวมาจังลื่นจังเลียยอดจะหอยทุก็มันต้องเตะทอเก๋ป้านะปปไอตัวมึงไม่กล้าตัวมึงทอได้ไหมโน้จะอย่าปอมห้องยาลาเทียวห้องเราซะเลยไอจัดที่ไหนว่าตัวมึงป้าเนี่ยจะห้องยาลาเทียวห้องเราอย่าเลยติดไปจับมึงไม่กล้าซะเลยไอเป้ยจงตามบอกเลยน้อยไอก็จับตัวมึงเจริญเจริญแต่เป้ยมันหนีปลัวเป้ยมันหนีว่าน้อยอ่ะเพ่งบ่อุ้มบ่อน้อเป้ยปลัวอย่าเลยจะเจตินึงตีเราเจ๊เช่ในมึงมั่วเนี่ยอย่าเลยจะเจตินึงตีเราเจ๊มาโตซะไหมมาโตอย่าขี้เนื้อจะเป็นสนาเท่าจะอย่าสนาหน้าอย่าเทียก็มั่วขโมยปอเทียก็这啥子都是重要，我讲要么到台北来屋里那去。古早那古早到这，那江枫我娘来一首，江枫太了古早到这，别的古早到了没办，那轮两天就到办，枫太了。结果啥还没得家了，古早到办这，结果还有劲。一个同大家，一个都是到多早了，都前面干呢，干嘛要的？干这大家大家的枫没干，罗枫没干，专业不乌毛呢？干不要钱那样没呀？本地个有还有主要个办啥不要？干都是办呢，干不要钱那样嘛？他的老师呢？